އާއްކުރިން އަޅުގަނޑުމެންގެ ދިރިއުޅުން އޮތްގޮތާ މެދު ވިސްނާލަމާ ހިންގަވާ. އޭރު އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ބިޒީ. ސުންނަތް ނަމާދުތަކަށާ ޤުރުއާނަށް އަޅުގަނޑުމެންނަށް ވަގުތު ދެވަނީ ވަރަށް މަދުން. ގާތްތިމާގެ މީހުންގެ ހާލު ބަލާލާނެ ވަގުތެއް ވިސްނާ ވިސްނާވެސް ޝެޑިއުލްއިން ހުސްކުރަން ދަތި. މައިންބަފައިން ދަރިންނަށް ދޭންޖެހޭ ވަގުތުތަކާ، ދަރީން މައިންބަފައިންނަށް ދޭންޖެހޭ ވަގުތުތައް މަދުވުމަކީ އެންމެންގެ ވެސް ކަންބޮޑުވުމެއް. ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މިއީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންކަން އަލުން ތަރުތީބު ކުރަން ލިބުނު ފުރުސަތެކޭ. މިހާރު ބަލިމަޑުކަމުން ދުރުވުމަށާ ސާފު ތާހިރުކޮށް ތިބުމަށް މިއަޅާ ފިޔަވަޅުތަކަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އާދަތަކުގެ ތެރެއަށް ދާއިމަށްލާ ކަންކަމަށް ހައްދަވަމާހޭ. މިހާރު ނަމާދާ ޤުރުއާނަށް ސަމާލުކަން ދޭ ފަދައިން ދިރިއުޅުމުގައި އިސްކަންދޭ ކަންތައްތަކުގެ ތެރެއަށް މިކަންކަން ވެސް ލަމާ ހިންގަވާށޭ. ބަލަމާ ހިންގަވާ. މި ބޯޅަތައް ސިފަކޮށްދެނީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެންމެ މުހިއްމު ކަންތައްތައް ކަމުގައި ވިސްނަވަމާ. އަޅުގަނޑުމެންގެ އަޅުކަންތަކާ، މައިންބަފައިންނާ، ދަރީންނާ، އާއިލާއާ، ސިއްހަތު ފަދަ. އަދި މި އޮށްތައް ސިފަކޮށްދެނީ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ދެން އެންމެ މުހިއްމު ކަންކަން ކަމުގައި ބައްލަވަމާ. އަޅުގަނޑުމެންގެ ގެޔާ، ރަޙްމަތްތެރިންނާ، ވަޒީފާ ފަދަ. އަދި މި ވެލި ސިފަކޮށްދެނީ ހަޔާތުގެ މުހިއްމުކަން ކުޑަ ކަންކަން ކަމުގައި ބައްލަވަމާ. ދެން މި ފެން ސިފަކޮށްދެނީ އަޅުގަނޑުމެންގެ ހިތަށް ހަމަޖެހުން ހޯދުމަށް ވަގުތު ހޭދަކުރާ އަޅުގަނޑުމެންގެ ހޮބީތައް ކަމުގައި ބައްލަވަމާ. އާދެ، މި ތަރުތީބުން މިހުރިހާ އެއްޗެއް އެޅިއްޖެ. ނަމަވެސް މުހިއްމުކަން ކުޑަ ކަންތަކުން ފަށައިގެން އަޅުގަނޑުމެން މިއަށް އަޅަން އުޅެފިނަމަ މިވަނީ ކިހިނެއްތޯ؟ އެންމެ މުހިއްމު ކަންކަމަށް ވަގުތެއް ނުވޭ. އެހެންކަމުން މިވަގުތު މުޅި ދުނިޔެއަށް ދިމާވެފައިވާ މި ވައިރަހުގެ ނުތަނަވަސްކަމުން އަރައިގަންނައިރު، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން ދުނިޔެއަށް އައުމުގެ މަޤްޞަދު ހަނދާންކޮށް، އެ މަޤްޞަދަށް ވާސިލުވެވޭނެ ފަދަޔަކުން ދިރިއުޅުމުގެ ކަންކަން ތަރުތީބު ކުރާ ބަޔަކު ކަމުގައި ވަމާ ހިންގަވާ. އެހެންވީމާ، މިހާރު އެންމެ މުހިއްމު ކަމަކަށްވަނީ ކޮންކަމެއްތޯ؟ އާދެ، އަތްދޮވުން ގިނަކުރުމާ، އެއްވެ ނޫޅުމާ، އެޗްޕީއޭގެ އިރުޝާދުތަކަށް ތަބާވެގެން، ކޮވިޑް-19ގެ ނުރައްކަލުން ޤައުމު ސަލާމަތްކުރުން. އާދެ، މި ދަނޑިވަޅުގައި އަޅުގަނޑުމެންގެ ފުރާނައަށްޓަކާ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް މަޑުޖައްސާލާފައި، ރެޔާ ދުވާލު މަސައްކަތް ކުރައްވަމުން ގެންދާ ލޮބުވެތި ޑޮކްޓަރުންނާ، ސިއްހީ އެހީތެރިންނާ، ސިފައިންނާ، ފުލުހުންނާ، އެނޫންވެސް މި ގައުމުގެ ހިދުމަތްތެރި ދަރީންނަށް ހިފެހެއްޓުމެއްނެތް ޝުކުރު ދަންނަވަން. ހިތްވަރުގަދަ ކުރައްވާ، ރައްކާތެރިވެލައްވާ، އެޗްޕީއޭގެ އިރުޝާދަށް ތަބާވެލައްވާ. އިންޝާﷲ، ﷲ ތަޢާލާ ކޮވިޑް-19ގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން ނެރެދެއްވާނެ.